హాయ్ ఫ్రెండ్స్, నేను మీ వేణు. ఈరోజు నా వీడియో ఏంటంటే ఏసీడీసీ ఫ్యాన్ చిన్నపిల్లలకి చిన్నపిల్లల ఇంట్లో ఉన్న వారికి చాలా ఉపయోగపడుతుంది. దాన్ని అన్బాక్సింగ్ చేద్దాం. దాన్ని పర్చేస్ చేయడం జరిగింది. దాన్ని అన్బాక్సింగ్ చేసి దాని రివ్యూ కూడా మీకు చూపిస్తాను. చూడండి, ఇదే ఏసీడీసీ ఫ్యాన్ అన్నమాట. అంటే చిన్నపిల్లలకి ఏసీడీసీ టేబుల్ ఫ్యాన్ అని ఉంది కదా, ఇదనమాట. ఇది 14 ఇంచెస్ ఫ్యాను. 14 ఇంచెస్ ఇక్కడ రాసి ఉంది కదా, 14 ఇంచుల ఫ్యాన్ అనమాట. ఏసీగా పనిచేస్తుంది, డీసీగా కూడా పనిచేస్తుంది. డీసీ అంటే ఏంటంటే డైరెక్ట్ అంటే ఛార్జింగ్ అనమాట. దీంట్లో బ్యాటరీ ప్రొవైడ్ చేస్తారు. ఆ బ్యాటరీ ద్వారా కూడా చిన్నపిల్లలకి గాలి తాగడానికి, ఇన్వర్టర్ లేని వారి కుటుంబాలకు కూడా మనలాంటి మిడిల్ ఫ్యామిలీ వాళ్ళకి ఇది చాలా ఉపయోగపడుతుంది. దీన్ని ఫస్ట్ అన్బాక్సింగ్ చేద్దాం. అన్బాక్సింగ్ చేసిన తర్వాత దీని ఫీచర్స్ అన్నీ కూడా మీకు చెప్పడం జరుగుతుంది. దీంట్లో ప్రతిదీ కూడా మెన్షన్ చేసి ఇవ్వండి, అవర్స్, టైము, చాలా అన్ని మెన్షన్ చేసి ఉన్నాయి కదా. ఆ మెన్షన్ చేసినవన్నీ మాన్యువల్ చూసుకోవచ్చు. ఫస్ట్ మనం అన్బాక్సింగ్ చేసి దాంట్లో ఏడేట్ ఉన్నాయనేది, ఏడేట్ ప్రొవైడ్ చేశారనేది చూద్దాం. చింతలి మిస్టేక్, టేబుల్ చిన్నది అయిపోవడం వల్ల అది ఫ్లవర్ పడిపోయింది. ఓకే, ఫస్ట్ ప్రొవైడ్ చేసేది చాలా టైట్గా ఉంది బాక్స్ అయితే. ఇది మోటార్. ధర్మాకోల్ వచ్చేసింది. ధర్మాకోల్లో ఫ్యాన్ ఉంది. ఇది ధర్మాకోలే, ఇంకేం లేవు. ఇదే మోటార్. మోటార్ అయితే మీరు చూసేస్తారు కదా. ఇది మోటార్, ఇది ఫ్యాన్ మోటారు. ఇది గ్రీన్ కలరు అండ్ వైట్ కలర్, చాలా బాగుంది కదా. ఇది ఫ్యాను. దీన్ని ఇప్పుడు ఎలా ఫిట్ చేయాలో మీకు చూపిస్తాను. చూడండి, ఫస్ట్ ఇది మోటార్ అనమాట. బ్యాటరీ అనేది ఇందులో ఉంటుంది. ఇది బ్యాటరీ ఇందులో ఉంటుంది. బ్యాటరీని మనం కనెక్టింగ్ చేసుకోవాలి. దీంట్లో బ్యాటరీ అనేది ఇందులో ప్రొవైడ్ చేస్తారు. దాని తర్వాత దానికి బ్యాటరీ నుంచి వచ్చేది కింద కేబుల్. కేబుల్ పిన్ ఇచ్చారు కదా. ఇది ఫ్యాన్. ఇందులో ఫ్యాన్ మోటార్ ఉంది కదా, ఫ్యాన్ మోటార్ అన్నమాట ఇది. దీని వెనకాతలో కూడా స్పీడ్, స్టాప్ కూడా బటన్ ఉంది. ఇటువంటి బటన్ చూస్తున్నారు కదా. ఫస్ట్ దీన్ని, ఈ జాక్ని ఆపాలి. జాక్ కలిపేసాం కదా. కలిపిన తర్వాత ఈ చాకుని లాంగ్ పెట్టేసి ఇది ఉంది కదా, ఇలా తిప్పడమే. లాక్ అయిపోయింది, చూసారు కదా. లాక్ అయిపోయింది కదా. ఇప్పుడు మనం దీనికి రెక్క ఇది అనమాట. ఇది నాబు, రెక్కలది. ఇది దాని రింగు. ఇది కేబుల్, ఛార్జింగ్ కూడా పెట్టుకోవడానికి కేబుల్ కూడా ప్రొవైడ్ చేశారు. ఇది దీని వెనకాతల ఇలా పెట్టాలి. దీన్ని
వరకు దీన్ని బిగించాలన్నమాట. ఫ్యాన్ బిగించడం ఈజీగా బిగించుకోవచ్చు, మనమే కంగారు పడవలసిన పని లేదు, టెన్షన్ పడవలసిన పని కూడా అంతకంటే లేదు. ఓకేనా, ఈజీగా బిగించుకోవచ్చు మనం, టెన్షన్ పడవలసిన పని లేదు. ఇదిగోండి, ఇది దీన్ని నావు కరెక్ట్గా ఫిట్ చేసేయడమే. దీన్ని బిగించడమే, నావుని బిగించడమే. ఇది బాగా కరెక్ట్గా బిగించాలి, లేదంటే థ్రెడ్లు పోతాయి. థ్రెడ్లు పోయాయి అనుకోండి మళ్ళీ దీనికి ఏంటంటే ఈ ఫ్యాన్లో మైనస్ పాయింట్ ఏంటంటే వారంటీ ఉండవు వీటికి. అవి మాత్రం జాగ్రత్తగా చూసుకోవాలి. మనం ఎక్కడ కొన్నా సరే వారంటీ ప్రొవైడ్ చేయడం అనేది ఎవరు పెట్టాం కదా. అది తర్వాత రింగ్ పెట్టాలి కదా. ఏంటంటే చిన్న పిల్లలు, పుట్టిన పిల్లలు ఉంటారు కదా, వాళ్ళకి ఇన్వర్టర్ లేని మిడిల్ ఫ్యామిలీస్ ఉంటాయి కదా, మన మిడిల్ ఫ్యామిలీస్, వాళ్ళకి బాగా ఉపయోగపడుతుంది అన్నమాట ఇది ఈ ఫ్యాన్ అనేది. చిన్నపిల్లలు, ఇన్వర్టర్ లేని వారి పరిస్థితి, కరెంటు తీసేస్తారు విలేజ్లో. అంటే ఇప్పుడు అందరికీ తీసేస్తున్నారులేండి, విలేజ్లోనే కాదు, ప్రతి ఒక్కరికి కూడా కరెంట్ అనేది ఇప్పుడు పవర్ తీయడం, పవర్ కట్ అనేది ఉంది కదండి. ఇవ్వండి, ఇది స్టార్ట్. చూసారు కదా ఫ్యాన్ ఎలా తిరుగుతుంది అనేది. అబ్బా, మన గాలి మాత్రం చాలా బాగుందండి. చిన్నపిల్లలకే కాదు, మనకి కూడా, పెద్దవాళ్ళకు కూడా బాగుంది. ఫ్యాన్ అయితే చాలా బాగా గాలితో ఉంటుంది. హ్యాపీగా పడుకోవాలని ఆతృత కలుగుతుంది. ఇదిగోండి, ఇక్కడ గ్రీన్ లైట్ వెళ్ళింది ఆన్లో ఉన్నప్పుడు. మనం ఛార్జింగ్ కేబుల్ ప్రొవైడ్ చేసినప్పుడు ఈ బ్యాక్ సైడ్ పిన్ ఇచ్చారు ఛార్జింగ్కి. ఛార్జింగ్కి అయితే బ్యాక్ సైడ్ ఇచ్చారు కదా ఈ పిన్లో ఈ ఛార్జింగ్ కేబుల్ అనేది పెట్టి మనం ఛార్జింగ్ పెట్టుకోవచ్చు అన్నమాట. ఈ ఛార్జింగ్ కేబుల్ అనేది ఈ పిన్లో పెట్టుకొని, పిన్నులు ఇక్కడ పెట్టుకొని ఛార్జింగ్ పెట్టుకోవాలి. అంటే ఇది ఛార్జింగ్ పెట్టుకోవచ్చు. మ్యాక్సిమము ఇది బాగానే వస్తుంది. ఒక 1 అవర్ 2 అవర్ ఛార్జింగ్ పెడితే మనకి ఒక 5 అవర్స్ కూడా వస్తుంది. దీంట్లో ఇంకా చాలా ఇచ్చారు, మైనస్, హై, లో ఉంది, లో ఉంది. చూసారు కదా, ఫుల్ అయితే ఇలా ఉందన్నమాట. ఇందులో మళ్ళీ టైమర్ కూడా ఉంది అన్నమాట. టైమర్ ఉంది, మళ్ళీ హై ఉంది, లైట్ కూడా ఉంది. లైట్ కూడా ప్రొవైడ్ చేశారు. మళ్ళీ లైట్లో డిమ్ కూడా ఉంది, హైలైట్ కూడా ఉంది. లైట్ కూడా ప్రొవైడ్ చేయడం జరిగింది, ఎల్ఈడి ఇక్కడ చుట్టుపక్కల. కానీ ఫ్యాన్ అయితే చాలా బాగానే ఉంది. మీకు ఎలా ఉందో, మీరు ఎవరైనా కొనాలని ఆశ ఉంటే నన్ను సంప్రదించండి. నా నెంబర్ అందులో ఉంటుంది, వాట్సాప్లో నా నెంబర్ ప్రొవైడ్ చేసిన కింద డిస్క్రిప్షన్లో నా నెంబర్ ఉంది. నా నెంబర్ కాల్ చేస్తే నేను మీకు అందుబాటులో ఉంటాను. మరి అలాగే ఏంటంటే ఇంకా 2-3 దిక్కుల్లో దీన్ని మరి అమౌంట్ అయితే 2-3 దిక్కుల్లో అడిగినప్పుడు ఒకళ్ళు మెయిన్ రోడ్లో అయితే 2600 చెప్పారు. నాకు తెలిసిన షాప్, నేను ఎక్కువ మెటీరియల్ తీసుకున్న షాప్లో అయితే ఇది 2200 రూపాయలకు కూడా పర్చేస్ చేయడం జరిగింది, ఇది కొనడం జరిగింది. మరి అలాగే మీరు ఇంకెవరైనా తీసుకోవాలని ఆశ ఉన్న చిన్నపిల్లలు ఉన్న వారికి చాలా ఉపయోగపడుతుంది. ఇదైతే నాకే ఇంత బాగా గాలి తగులుతుందంటే పిల్లలకి ఇంకా చాలా బాగా గాలి తగులుతుందని ఆశిస్తూ ఉంటున్నాను. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వస్తున్న వీడియో ఫస్ట్ నోటిఫికేషన్ మీకే వస్తుంది కాబట్టి ఈ వీడియోని లైక్ చేయమని ఆశిస్తూ ఉంటున్నాను. ఓకే, బాయ్.